এই রে, আমার চান্দর লেখান ফুয়ারে, ইটা কিতা করছত রে বাবা? তুমি চিন্তা করি লাভ নাই, কান্দি না কিতা লাগি? কিতা রে বউ, তুমি কিতা লাগি? হদিন কো তুমারে কইলাম ফুড়ি গুতা দিলাও, বয়স কম কম কইয়া দিলায় না ফুড়ি গুতা। এরে, আমার ফুড়ি যদি আনতো, এক কথা, আমার ফুড়ি লইয়া আইছে। ও সোনার মাই রে, হাসানি রে, এই, দেখো ভাই, তান বেটি নি? আমার আরো ছোট বাচ্চা, হাসানি রে। ছোট বাচ্চা দুইটা কান্দিতরা। শুইয়া আর আমার ফুড়ি লইয়া আইছে। আমি আইছি, আমি লগে আইনর মানুষ। ও ভাই, ও ভাই, বারো যাই তোরা। কিতা অইছে? ওই আর এক ফুটা চা বানা চাই, কিতা চা দেস, মুখো লাগে না। কিছু ঘন করি বানাইস দুধ দিয়া। কয়বার চা খাবা লাগে? চাইর পাঁচবার চা খাইয়া আর অত টনটনি আমি চা বানাইতে পারতাম না ইতা। চুলার থাকি চা জিও লামানি যায় না। এরে চা, আমি ভাত কয়বার খাই, আমি তো চার উপরে আছি ও। ইতা কিতা মাতস তুই? পারতাম না আমি। রোজর মাঝে 10 বার 15 বার চা বানাইয়া দিতাম। ফুয়া উপযুক্ত অইছে, বউ এগু আনো না করো, তে তো দিব চা বানাইয়া। তোর ইতা মাতে বুঝা যায় তো, এখনো যাইতাঙ্গি মনো কয় বউ দোকানিত। এক কাপ চা খাবাইতে নি? না, না খাইয়া যাইতাঙ্গি জানে কর, আমার তো তা জিরাইলি রে এখন। তোরে ভাতর লগে আমি বারবার কুনু কইনি। ও তো চা এক ফুটা খাই বুড়া মানুষ। চা অইলে কিতা অইছে? চা সবসময় এগু চুলার থাকি লামাইতাম পারি নি সারাটা দিনর মাঝে? যাও, এখন যাও, কুনু দিকে গিয়া বউ দেখো গিয়া। দে, আমার লাঠি গুতা বাকরি দে, অখন যাইমুগি, কাপড়ও আর বদলাইতাম নায়। ও, অখন যে ছাগুর হুড়ি ধরিয়া লইয়া আইতাঙ্গি। ধরিয়া গে লইয়া আইতা, কিছু বালা দেখিয়া আনিও। পরে যাতে আর অশান্তি অয় না। দেখবে, তুইও গিয়া দেখবে, লত বন্ধা বালা করি। আর ফুয়াইগু, বাউটা ফুয়াইগু, কুনবায়দি যায়, কুনবায়দি অয়। দে লাঠি যাইতাঙ্গি। বউ এগু আনলে এগু ফুয়াগু ঠিক অইবো। ইতা মাতো তো যাও না, খালি চা বানাইয়া দে, খালি চা বানাইয়া, রোজর মাঝে 10 বার 15 বার খালি চা। আচ্ছা, যা করো, যা, তুতা বাড়ি আইস না, আমি যাই আর গিয়া। ফুয়া আইলে কইস তোর বাপ গেছইন বউ চাবার। এরে চা হুনি যা। কিতা অইছে? আখতা আমার এক বুদ্ধি খেলাইলো মাথার মাঝে। এখন যে শান্তি মতো আমরা সংসার করিয়া খাইয়ার এক ফুয়া লইয়া। ফুয়ার বউ এগু আনিয়া আনলে যে এগু বালা অইবো না খরা অইবো, ওটা কইতে পারবে নি? যদি আমার সোনার সংসারো আগুন লাগাইয়া দিলায়। ইখানো তো ঠিক আছে মা। ফুয়া এগু যেন উপযুক্ত অইছে। যদি আনো না বউ, তে ফুয়াইগে যদি কুনু বাড়ি থাকি লইয়া আইয়া যদি দিতে পারে আর কিতা করবায়, আর ইতা করি করি ফুয়া বুড়া অইযিতো নি। অশান্তি তো লাগতে পারে, ইখান অইলো গি কপাল বাট। না, তে থাকবে যেটা করে আর লইয়া আইতাম বেটি ইগু। আর হিবাড়ি হুরুতা ইগু দিয়া জ্বালাইলিলা, নিজেরও জ্বালায় পুড়ায় মন, তারা ইগু আইনা সকালে থুইয়া গেলাগি অগুরে চাইও কইয়া। কাইল বাদ হুরু ফুয়া বিয়া দিমু, নাতিন ওটা পাইমু, আমার হতা লইতে নি না, অগুরে লইতে। তারারে কই, দেখো না, সকালে আইনা দিরা, আর বিকালে দিরা। আর তারা আইনা অগু থুইয়া যাইবা গিয়া। আমি যাইয়ার গিয়া। ও বউ এগু আনলে সব দেখবো, অগুরেও দেখবো, আর তুমারে চাও বানাইয়া দিবো। আচ্ছা, অইবো রে গো, অইবো, যা, আমি যাইয়ার। নানি রে ভাই। ওই। কুনবায় যাইতে? না, ওবায় যাইতাম তোরা। তুমি কেনে যাইতায় ইবায়? আমি যাইতাম ফুয়া অগুর লগে, এগু কইনা বেটি দোকানিত। আতো থাকলে একগু কইনা বেটিন বাকরি দেস না। ই মাতখান তুমি আমার লগে আর মাতিও। আমি এখন আর মেইন রাস্তাবায় আটা বাদ দিলাইছি। এখন ও যেন বাড়ির চিপে চাপে পথ, ওতাবায় আটি। কুনু মানষর এখন আর আমি বিয়া শাদি লাগাইতাম না। মানু মারি দিছে রে, তোর ভরসায় তোর বাড়ি যাইতাম আনলাম আমি না, বাবা। আমারে মাফ করি দেও, ইতা মাতো আমারে আর হারাইও না। আমি যে যন্ত্রণাত পড়ছি, ইতা আর কইয়া লাভ নাই। আমি এখন মানে ওলা অবস্থারই। কুনু মানষে খালি পুলিশর মাত হুনলেও আমার দৌড়াইয়া ই বাজু ছাড়া লাগে। তে এগু কইনা বেটি তুমি এক কাম করো, ও টেকটেকি যেন, ও টেকটেকির ফুড়ি এগু আছে, ইতা বয়সরও খবর আমি কইতে পারতাম না, তুমি নিজে গিয়া মাতিলে অইবো, আমারে ইতা মাতো আর হারাইও না। আচ্ছা, আচ্ছা, নে রে বাবা, ইতা বউ এগু কইনা বেটি যাও, সন্ধান, যাও। সন্ধান আমারে ইতা মাতো আর না, আমি হরি যাই। বাকি তা কেউরে কইতাম না রে বা, কেনেও যাই। ও টেকটেকির বাড়িত গিয়া, টেকটেকির ফুড়ি এগু বাইটা দেখি যাই। টেকটেকি চাচা বাড়িত আছো নি রে বউ? ওরে বাবা রে। না, আইলাম অনো খবর এগু হুনিয়া কিতা। তুমার ফুড়ি এগু বিয়ার লাগ বলে। ও, আবো বয়স কম পড়ে। আচ্ছা, বল। আচ্ছা, বুঝলে বল। মতন ধরো। ও। আমি মারাই দিছো, হইলা কই মাতো আমারে। ডর দেখাই দিছো রে গো ভাই। 18 ফুট তো নাই নি কিতা? না রে বা, মাত্র 13 বছর। আর এখনো পড়ে, স্কুলো গেছে। এ তো বাল্য বিবাহ ধরি লিব রে গো। ওই ধরি লিব। না, তে তো অইতো নায় রে বো ভাই, আমারে অনো আমার মানু এগে পাইয়া কইলো, ও টেকটেকি দাদার ফুড়ি এগু আছে। ও আছে। সুন্দরও আছে, লেখাপড়াও আছে, হিমতিন। যদি পাটে তুমার তে অগু নেওগি তুমার ফুয়ার লগে। অখান হুনিয়া আমি আইলাম, বুঝছো না? এখন তুমি করায় বয়স কম। ও বয়স কম, মাত্র 13 বছর, ইটা বাল্য বিবাহ ধরি দিব। অয়, অয়, ইখান তো জানি রে বো ভাই। না, তে তো আর তুমার ইনো অইতো নায়, বুঝিলাইছি। তে তুমার জানা মতো একগু কইনা বেটিন আছইন নি, থাকলে আমারে বার করি দেও না। আমারও এগুতা ফুয়া মাত্র। তে নাই নি তুমার আতো কিতা একবারেও? না রে বা, ই দেশর ফুড়িন খালি পড়াত, ইতার বয়স কম। আর ইতাত আমি হামাইয়া, বুঝছো নি, ডকুমেন্ট দেও, ডকুমেন্ট দেও। তুরা তুরা মাতো, কানে কম হুনি রে বো। কানে কম হুনো নি? অয়, অয়, কানে কম হুনি। কানর মেশিন একটা লও রে বা। আইজি লইমু, এখন হিমতিন জুরে মাতো। আচ্ছা। ই যারা ফুড়িন নাই, ইতা যেতা কম বয়সী ফুড়িন আছইন, আচ্ছা, ইতা সব পড়াত। আর যেতা আছইন, ইতা আমি লগ লইয়া, ইতা পরিশ্রম পারা, কেনে ডকুমেন্ট টকুমেন্ট লওয়া লাগে, ইতাত আমি পারতাম না বা। অত বেজালো গিয়া আমি, আমার ই তো আমি ডকুমেন্ট ছাড়া ফুড়িন তো আমার ফুয়ার লগে নিতাম নায় তো। ইতা তোর বেটি কাগজ পত্র নাই, আমার এক ফুয়া গুরে নিয়া আমি বিপদি মানাইতাম নি। আর আমিও বিপদি অইতাম। আমি ইতাত নাই ভাই। ডকুমেন্ট আলা ফুড়িন ছাড়া আমি নিতাম না। চা এক ফুটা দিতাম। আমার না, চা ওয়া খাইতাম না। পরিবার গেছইন গি নি বিয়া? না, চা খাইতাম না। পয়সা তুলাত, বুঝছো নি? এখন আমি আর আমি একলা এখন বাড়িত বওয়াত, বাড়ি পর দেবাত। আর ফুড়িও গেছে গি স্কুলো, বুঝছো নি? এখন আপনারে চা দিতাম, আমার এখন শক্তি নাই। না, খাইতাম না, যে কামর লগে আইছি, আমার কাম যদি অইযিতো, এক কাপ নায়, হাত কাপও খাইলাম অনে, কাম যখন অইছে না, তে আমি আর হিমতিন উঠি যাই আর কি। আচ্ছা, যাও। খারাপ উরা পাইও না। না বা, খারাপ পাইবার কথা না। মা গো, কেন গো? কিতা অইছে রে? বাবা কেন গেছো? তোর বাপ তো গেছইন উত্তর, তোর লাগি বউ এগু দেখা। তুমরা তো বউর মাত হুনাই হুনাই আমার তো জীবন কাটাইলিবায়। এখন আমার শইল্য দেখরায় না নি, শইল্যর অবস্থা কিলা, আর তুমরাও চিন্তা করাইতে করাইতে আমি মনে মনে তুকাইয়ার। আর তুমরা আমার 15 বছর থাকি যেমনি খালি কইরায়, তোর অউ বউ আনমু, অউ বউ আনমু, অউ বউ আনমু। এক 6 বছর কাটাইলিরায়, বেটিগু আর মিলে না নি? না রে বাবা, ইটা বয়সে নু অয় না নু। বয়সে যদি কুনু পাখির যদি পছন্দ অয়, তে বয়সে অয় না, নাইলে দেখবা তো সুন্দর নায়, তে কাম জানে না, তে পড়া নাই, অর না। দেখরা তো তোর বাপ তো বুয়াত নাই, ঘরো বুয়াত নি। ইটা আবু মন্তে মিলে না, আবু মন্তে মিলে না, এক মন্তে এগু আনো। ও, অখন আজকে আমি কইয়া দিছি যাওয়ার লাগি, গিয়া দেখতা, গেছইন তো তাইন, কইছি, মানে মোটামুটি অইলে তুমি আর কথা দিয়া আইও। আর কথার সতা নাই, আমিও যাইয়ার, আমি এগু দেখবায় কিতা করি কুনু বাতে, বউ এগু মিলে না। এখন ও তুমারে কইতাম চাইরটা ভাত দেও, বুড়া মানুষ, তুমিও দিতায় পারতায় না, বড় কষ্ট মষ্ট করি উঠরায়। আমি আর ইতা মাত মানি না। বাবা, আমি যাইয়ার কি গো? ইলা আউরি মানুষর ফুড়ি না, তুই আনিস না বাবা, তোর বাপ গেছইন, এমন দেখবা। তুমরা ইতা আমি বুঝিয়ার, তুমরা ইতা বিয়া শাদির খালি মাত হুনাইয়া আমারে বুড়া বানাই দিবায়। বুড়া বানাই দিবায়, আমি ইতা মাতো নাই, আমি আর যাইয়ার কি। ভাত খাইয়া যা রে বা, না, না, আমি আর ভাত খাইয়ার না। যেমনে গেলা দেখরায় নি। সকালে গেছইন, সন্ধ্যা অই যার, এখন পর্যন্ত তান খবর নাই। তাইন বউ দেখাত গেছইন, ইবায় ফুয়ায় গিয়া আমার জান খাইলা, কিতা তো লীলা করে দিয়ে। বুঝা যার, অউ মনে কর লইয়া আইবো নি কিতা নি, আর তাইন দেখো না, সকাল থাকি বিকাল অয়, তাইন বাড়িত আইতে পারইন না। ঘুমাই দি রে। কিতা অইছে? অত দেরি অইলো নি? দেরি অইছে। সকালে গেলা, সন্ধ্যার সময় আইরা। ইটা কইনা বেটি তুকানি আর গরু তুকানির সমান। যে বাদি যাই হয়তো কইনা বেটিন পাইছিলা, হিমতিন। বয়স কম আর নাইলে ইতা খাটে না, কালা কুলা, আগড়া বেগড়া, এর লাগি আর সারা দিন ফালাই আইয়ার, আইজ আর কুনু লাইন অইছে না নি? না, কুনু লাইন অইছে না আইজ আর। এক কাম কর, গলা উল্লা হুসকা হুসকা হুকাই গেছে, এক গলার পানি খাবার এগো। আর এক কাপ চা দে আমারে পারলে। চা দিতে পারতাম না, পানি দিয়া রাখবি না। দে রে গো। বউ আনতে পারো না। আনমু আইজ, খাইলে নু আনমু, তুকাইয়া বার করমু দে। মকিলর ফুড়ি এগু দেখি। এক কাপ চা দে আর এক গলার পানি খাবা আমারে। মাই গো মাই, আমার জান শেষ দি। আরো দুইটা তিনটা যদি পাইলিতাম তে কিতা অইলো নে। এগুর বউ তুকাইতে তুকাইতে আমার জান শেষ রে, ও রুনার মাই গো। ও মাই রে, আমারও শরীল ধরি লিছে। আরো দুই দিন আগে যদি বার অইতাম, শরীল তোরা তাকত থাকতে, তে মার মার ডাকাইয়া। আগে থাকি নু কইলাম, বাড়াও, বাড়াও, বাড়াইরায় না। ফুয়ার বউ আনরায় না, ফুয়া কর তারে বুড়া বানাইলি যায়। ও, ও, ও গো ধনী, ধনী ও গো। ও মাই রে, জান শেষ রে আমার রে। তে কিতা করা যায়, আইজকু আর গেছে কিতা রে, বুঝাই শুনাই রাখো, কাইল লাইট বিলে আবার আমি বার অইমু কুনু বায়দি। এখন আর ই মতিন আমি আর শান্তিতে বইতাম না, বেটি এগু আনিয়া লও ছাড়মু। কই আর তুমার ফুয়া আইয়া জিকাইছে, "তুমি কই গেছো?" আমি কইলাম, "বউ দেখাত।" যেমনে শুনছে বউ দেখবার মাত, কয়, বউ দেখাই দেখাইয়া বলে তারে বলে বুড়া বানাই দিয়া। আচ্ছা নি। ও, আর যা রাগ করি গেছে, কয়, "আমি কুনু বায় থাকি লইয়া আইমু ওলা।" তার বাপে সাবে বুঝে যার মনে কর লইয়া আইমু। ও সোনার মাইকো, ইতা কিতা মাতস বে? ইতা কিতা মাতস বে? ও তো বালা মানষর ফুয়া, হে ইতা করতো কি রে? আমার ডাকাতি করিলিছে রে, ও সোনার মাই এক ফুয়া রে। আর কি কর ফুড়ি আনা যাইব, বুঝতো না, আর হুয়া হুয়া, আর কিলাই আমার যে বর্তা মা খাইলিতা রে। দেখো চাইন, বালা আমার ডাকাতি করিলিছে রে, তোরে যদি ইলা কইয়া গেল, তুই কিতা লাগি ডাকনা ধরলে না টান মারি? আমি ডাকিয়ার, তারে জোয়ান ফুয়া, আমি ধরিয়া খাইতাম পারমু নি। আমি ডাকিয়ার কইয়ার বাবা যাইস না, ভাত চাইট্টা খাইয়া যা, রাগ করি ভাত পর্যন্ত খাইয়া গেছে না করে। এরে যা, তুই না নি, তুই বো, তুই কুন্তা পারতে নায়, আমিও বাইদি বারাই, কুনবায়দি গেল, মানষে মারি ফালাই দিতা, শালার ঘরর শালা রে। কুনবায় গেলে রে? পিছলা কুনবায়দি রে? ও পিছলা রে। নিগাতা রে। রে। ও রে রে। ওগো আইছে নি, বাড়িত আইছে নি? না, ও আইছে না তো। আমি তো তুকাইয়া পাইলাম না, ই বাজু বিচারলাম রে বা। বিচারতে বিচারতে মানষরেও কইলাম, আমার ফুয়াগুরে দেখলায় নি? পাইছো না? তুকাইতে তুকাইতে নাই। ও সোনার মাই। জানে যে টেকা বাটি কামারে দে। ও সোনার মাই, কুনবায় গেলে ফুয়াগু তারে বা, এক ফুয়া রে বা, আমার দে বা। হায় রে, হায় রে, হায় রে, কুনবায় কুন কলঙ্ক কোটা দে। হায় রে, হায় রে, ও সোনার মাই। আমি তুমারে কইছি না নি, আইজ কিবা লইয়া আইও কিবা। হায় রে, হায় রে, হায় রে, আগে যদি ফুয়াগু তারে বিয়া দিলাইতাম, তে আইজ আমার এই দিন দেখা লাগতো না। হ্যাঁ। বাবা, আইছো দি রে? ও, আইছি তো। আরে বেটি এগু কার বুড়া বেটি এগু তুলিয়া লই আইছো দেখি চাচাই। তুমরা দুজনে যেন আমারে বিয়া দিতায়, বিয়া দিতায় কইয়া 15 বছর থাকি, এখন চলের 21, কত বছর অর? আমি বেটা তোর 6 বছর। 6 বছর বাড়িয়ার খালি বিয়া দিতায়, বিয়া দিতায়। তুমরার বাগে বিয়া দিতে পারতায় নায়। তোরে যেন অত করি যেন কইলাম যেন তোর বাপ গেছইন বউ দেখাত, তুই একটু সময় ধরে আনলা নাকি? তাইন আনলা নাকি? আনলা নাকি? আনলা নে তো, মাতিয়া তো আনলা নে তো, তুই যেন ও তো বুড়া বেটি লইয়া আইলে যেন গিয়া। এখন করে যে বাল্য বিবাহর সমস্যা, বুড়া বেটি অইলে এগু তো বউ নায় নি, বউ নায় নি? কিলা সুন্দর বউ। আর এক বেটার বেটা বুড়া বেটি লইয়া আইছো, তুই অখন বুঝলে না নি? আমার চান্দর লেখান, উহারে, ইটা কিতা করছত রে বাবা, চাচাই কান থাকি বুড়া বেটি এগু তোর মাত থাকি বয়স টান অইব মনে কয়, ধরিয়া লইয়া আইছত, দেখ চাই। আমার সোনার সংসার নষ্ট করিলিছে রে, আমার চান্দর লেখান ফুয়া রে, দেখো। এখন আর তুমি আতাইও না, বেটি আতাইয়া দিব, আতাইয়া দেও না এবার। ও সোনার মাই রে, দেখো না, ফিরিত দেখো না, ফিরিত দেখাইতে কি ও আল্লাহ, আর তো দেখছা। তোমার আল্লাহ কিতা লগে, কিতা লগে আনলা, মাথা উতা আতাইতে না নি। বেটি গুরে, মানু মারি। আমার ফুয়া জীবন রে, সোনার। কিতা কাম করলে রে বাবা, ও আমার চান্দর লেখান ফুয়া লাইফ নষ্ট অই গেছে। তুমি চিন্তা করে লাভ নাই, কান্দি না কিতা লগে? কিতা রে বউ, তুমি কিতা লাগি? হদিন কো তুমারে কইলাম ফুড়ি গুতা দিলাও, বয়স কম কম কইয়া দিলায় না ফুড়ি গুতা। এরে, আমার ফুড়ি যদি আনতো, এক কথা, আমার ফুড়ি লইয়া আইছে। ও সোনার মাই রে, হাসানি রে, এই, দেখো ভাই, আমার আরো ছোট বাচ্চা, হাসানি রে। ছোট বাচ্চা দুইটা কান্দিতরা, শুইয়া আর আমার ফুড়ি লইয়া আইছে। আমি আইছি, আমি লগে আইনর মানুষ, আমি বেআইনে তো করতে পারতাম না। আমিও মেয়ের লগে একটা মাত বুঝি চাই। এখন তাইন এই জামাইর লগে স্বেচ্ছা আইছইন নি না জুরে আনছে। কিতা গো? আমি আমার স্বেচ্ছায় আইছি। এখন এই জামাইর লগে তুমি আর সংসার করতায় না নি? না। ওই তো বাবা, তান মুখে যা মাত মাতিছে, স্যার মাফ পাইছো, মাফ পাইছো। বেটি আমার বেটি। আপনে আইছইন যখন স্যার ওখানটা শেষ করে দিয়া যাইন যে বা। না, এখন তো বাবু, মাত হুনছো নি, বেটির মাত হুনছো নি, বেটির মাত হুনছো নি? বুঝছি আর বাবা, প্রেসিডেন্টে 2 বছর খালাইবো বেটিয়ে, মাত হুনছো নি বেটি? বুঝছি বাবা, বুঝছি রে। তুমি কাটো, আমি আছি। বেটি মাথায় তো বাতাইছে, নাইলে তো হারি দিল আইছে। এখন ছেলে, এখন তো মেয়ে তো করি, ই ছেলের লোক ছাড়া তো আর যাইতো না। হ্যাঁ। এখন ই বেটার লগে তো সংসার করতো না। তে তো এখন তো ও ছেলের লগে তো তাই সংসার করাও লাগবো। তে স্যার কিতা করতা? আমার ফুয়ার বউরে করে দিল, ইয়া দা কবি না কিতা আর। যাইবা? এইন আমারে হেরান করাইছো। আচ্ছা, আচ্ছা। তান বেটি তো এখন তো আর তান লগে তো আর যাইতো না। না, যাইবা তো সংসার তো করতো না। হ্যাঁ। এখন তুমি তোমার যাও। ও যে এক ছেলে যে, কিন্তু বহুত ভাগ্যবান ছেলে পাইছে। হ্যাঁ। হে যেন অবা যেন বয়স্ক বেটি আনছে। মাথা তাই দেও না। বাল্য বিবাহ থাকি হে বাঁচিছে। মায়ের দেও না, তোরা তাই দেও না। ওই ইয়ার, আমার হুয়া ওই গুদি হিমতিন আড়ুয়া হুয়া হয় নানি। হ্যাঁ। মাথার দিমাগ বালা আছে স্যার। আইজ দেখইন, অবৈধ বিয়া তো বৈধ বিয়াও করিয়া আনছে। অয়, অয়। এখন অবৈধ স্বামী অইয়া বা ঘর থাকি বারইয়া যাবা লাগলো অইলে। ও, লাগলো অইলে। আর আমি অইলাম অনে 3 লাখ জন না। ঠিক আছে। অয়, অয়। বুড়া কালো খালি থানায় আর বাড়িয়ে আর জেলে আর দৌড়াইতে দৌড়াইতে আমার জীবন নষ্ট অই গেল। ও ভাই, থাক, তারা কিতা, বউ লইয়া ঘরো যাও। আমরা তো আর ই দৌড়াদৌড়ি থাকি এখন তো বাঁচি গেছি কি। খুব খুশি অইছো নানি, বুড়া বউ পাইয়া খুব খুশি অইছো খালি। অখানউ বালা শুকুর কইও যে আমরা কেসিত পড়ছি না, বুঝছো নি? ওই যে স্যার আইলা এখন না। যদি খালি যদি কুনু অন্য সমস্যা অইতো, আপনারা তাই ঘরো তোমার সংসার করো, আমি আর যাই আর কি। আমার অন্য বায় যাবা আছে। আচ্ছা, স্যার, আইন গিয়া যাইন। আমি যাই, আইন গিয়া। যাও। আও অন্য গো। বেটি ছেলে গিয়া ঘরে দি যাও। আও গো, আও গো, যাও গো ভাই। আমারে এক কাপ চা অইলা বানাইয়া খাবাও, সেই দেখিছি। ও বেটি বানাই দিব। খালি চা চিন্তা, খালি, ও তুমি মাতো কেনে? ও দিবা বেটি। সব সময় বউরে কইবা, বউরে দিবা। ও, আমি বউরে কইয়ার, দেখো, তোরে কইয়ার না। না বাবু, আমি খাইমু না চা। খাইবায় বাবা, খাইবায়। হ্যাঁ, দেখছো? আর মারে আর কুদাইন লাগতো না। না, ই কইন্যা বেটি কালা অইলে বেটা তিলকা বালা। হ্যাঁ, ও দেখছো নি? ও,